everyone. Wow English Class의 미모 담당 저는 고현정. Hello, it's me, John from Wow English Class. 자, 오늘은 제가 제일 좋아하는 시간입니다. 전 세계의 핫 이슈들만 모아보는 World News 시간이에요. 자, 오늘 제목이 뭘지 너무 궁금한데요, John. All right, today's title is Brazilian Surfer Breaks Wave World Record. 와, 여러분, 제목만 들어도 너무 흥미로워요. Brazilian, 브라질의 surfer, surf이죠. 쫙 서프, 그 파도 타는 사람, 그 사람이 breaks, 깼대요. 뭐를요? Wave World Record. 전 세계의 파도 타기 기록을 깼다라고 합니다. 우와, 서핑 생각만 해도 짜릿하고 재미있잖아요, 그렇죠? 근데 어떻게 세계 기록을 깰 수 있었는지, 얼마나 큰 파도를 타면 세계 기록을 깰 수 있을지 궁금한 마음으로 자막 없이 한번 들어볼게요. Brazilian surfer breaks wave world record. Surf officials have confirmed that a Brazilian surfer broke the world record for the world's biggest wave last year. Rodrigo Coxa surfed an 80-foot, 24.4-meter high wave at Nazaré in Portugal on November 8, 2017. He was awarded with the Guinness World Record for the biggest wave ever surfed. Winning the award for breaking the world record was the best day of my life, he said. Okay, 역시나 나의 기대대로, 여러분, 우리의 기대대로 재미있는 내용이었어요. 단어 알아보면 더 재밌어질 것 같은데, 단어 소개해 주시겠어요? All right, today the first word is confirm. Confirm. 사실 이 단어는요, 회사 다니는 분들이라면 되게 익숙한 단어입니다. Confirm 받았어? 막 이런 얘기 하잖아요. Confirm 받았어. 한국에서 쓰거든요. Confirm, 확인하다라는 뜻입니다. 그래서 확인받았어, 확정받았어 이렇게 할 때 쓰는 단어거든요. Confirm, 확정하다, 확정을 확인하다라는 의미가 되겠습니다. 확정하다. 오케이, 연습 한번 해볼게요. Alright, confirm. 확정하다. Confirm. 확정하다, 확실히 정하다. Confirm. 확정하다. 오케이, 두 번째 단어요. Alright, the next word, award. Award, 이거 많이 들어봤어요. 아카데미 어워드. Right. 그 이름은 어워드라고 한다면 어떤 상이라는 뜻의 명사도 되고요. 수상하다라는 의미의 동사도 돼요. 자, award 많이 들어보셨습니다. 특히 저는 생각나는 게 아카데미 어워드, Academy Award, right? Right. 많이 들어봤어요, 그렇죠? Award, 상 또는 수상하다. 다시 한번 따라 읽어볼게요. Alright, award. 상 또는 수상하다. Award. 상 또는 수상하다. Award. 상 또는 수상하다. Okay, 자, 마지막 단어요. Alright, the last word is break. Break. 우리 Johnny 연기해서 있어요. Break. Break이라고 하면 깨뜨리다 라는 뜻이에요. 근데 이게 여러분 물건을 와상창 깨뜨리다 라는 의미도 되고요. 여기서는 아마 기록을 깨뜨리다 하면서 right. 쓰이지 않았을까라는 생각이 드네요. 여러분, break은요, 어떤 물건을 깨뜨리다, 유리창을 깨뜨리다 라고도 쓰이지만 이렇게 기록을 깨뜨리다 라고 얘기할 때도 쓸 수 있다는 거 기억하면서 다시 한번 따라해보겠어요. Alright, break. 깨뜨리다. Break. 깨뜨리다. Break. 깨뜨리다. 오케이, 좋아요. 자, 여러분, 단어 좀 알아봤으니까 이번엔 조금 더 잘 들릴 것 같은 기대감으로 들어볼게요. Brazilian surfer breaks wave world record. Surf officials have confirmed that a Brazilian surfer broke the world record for the world's biggest wave last year. Rodrigo Coxa surfed an 80-foot, 24.4-meter high wave at Nazaré in Portugal on November 8, 2017. He was awarded with the Guinness World Record for the biggest wave ever surfed. Winning the award for breaking the world record was the best day of my life, he said. Okay, 빨리 한 문장씩 알아보고 싶은데요. 잔 도와주시겠어요? All right, today
The first sentence is, okay. Surf officials have confirmed that a Brazilian surfer broke the world record for the world's biggest wave last year. 여러분 벌써 두 분 long. 예, 길긴 한데 정말 너무 흥미로워요. 한 조금씩 보세요. Surf officials. 그러니까 여러분 서프하고 관련된 관계자들이 have confirmed. Confirm 뭐죠? Confirm? 확정하다는 뜻이었잖아요. 그렇죠? Have confirmed. 확정을 했습니다. 과거에 해서 지금도 변함이 없어요. 라는 의미가 되겠죠. 확정을 했어요. That 뭐를요? A Brazilian surfer. 브라질에 서핑하는 사람이요. Broke. 깼다고요. Break의 과거형 broke. Break의 과거형 broke. 깼다고요. 뭘요? The world record. 세계 기록을 깼다고. For 뭐를 위한? The world's biggest. 세계적으로 가장 큰 biggest wave. 가장 큰 파도. 세계 기록을 깼다고 last year, 작년에요. How big would that be? Really, really big. Really, really big. 얼마나 클까요? 정말 여기 스튜디오보다 크겠죠. 막 2층 높이, 3층 높이 될 것 같은데. Of course. 그렇게 큰 기록을 깼다라고 하네요, 여러분. 너무 재밌어요. Do you like surfing? Surfing? Yeah. I've never tried. I'm scared of the ocean. 여러분 이럴 수가. 저는 미국 사람들이라면 다 서핑을 즐기는 줄 알았어요. 그렇죠? 근데 오션을 무서워한다고. Scared of 뭐 deep ocean, right? Yeah. There's no ocean near my home. 아하. 집 근처에 바다가 없대요. 저는 있거든요. 제주도 사람이라 가지고. Right. So you must love surfing. No. 제주도에서 서핑하는 게 요즘에나 그렇지 옛날에는 하는 분이 없었기 때문에 I've never tried actually. 저도 really? 한 번도 해본 적이 없어요. 같은 동지네요. 오케이, 자 여러분, 자 이 문장 잘 듣고 큰 소리로 따라 읽어보세요. Surf officials have confirmed that a Brazilian surfer broke the world record for the world's biggest wave last year. Surf officials have confirmed that a Brazilian surfer broke the world record for the world's biggest wave last year. Rodrigo Coxa surfed an 80-foot, 24.4-meter high wave at Nazar in Portugal on November 8th, 2017. 여러분, 되게 길고 복잡한 것 같지만 그게 하나도 아니에요. 여러분, 조금씩 보세요. Rodrigo Coxa, 사람 이름이겠죠. 이 사람이 surfed, 서핑을 탔어요. 그러니까 이 사람이 챔피언이 되겠죠. 서핑을 탔어요. 얼마나 한 거를 in 80 feet. 그러니까 여러분 80 feet. 엄청 커요. 근데 그게 얼마나 될지 모르는데 여기 나왔죠. 24.4m. 감이 안 오는데 이제 100m 달리기 한다라고 생각해 보면 3분의 1 정도 달렸을 때 그 정도 파도네요. 그렇죠? 자 그런 하이 그 정도 높이의 wave 그런 높이의 wave 파도를 탔다라고 해요. 여기까지 되시죠? 어디에서요? At 나자르에서요. In 나자르가 어디에 있어요? 포르투갈. 포르투갈에 있는 나자르에서요. 이렇게 이름을 나열하다 보니까 되게 어려운 단어가 많은 것 같은데 다 이름이었어요. 온 언제요? November. 11월 8th. 8일이에요. 2017. 2017년도. 이렇게 언제, 어디에서, 어느 정도 크기를 탔나라고 하다 보니까 문장이 길어졌는데 끊어서 해석해보니 별로 어렵지 않죠? 오케이. Okay. 자, 근데 나 궁금한 게 있어요. I have a question. Uh-huh. 이 앞에 여러분, wave 앞에요. on 보이시죠? on. 그럼 파도도 세나요? one wave, two waves. 아, yeah. waves are countable. 아, 이럴 수가. 정말 받아들이기가 힘들어요. 그죠? 파도도 셀 수가 있대요. 파도 한 개, 파도 두 개, 파도 세 개. 그렇기 때문에 파도 얘기할 때는 a wave 해서 right. 어를 붙이거나 waves 해서 파도가 여러 개가 밀려오면 waves 해서 s를 붙이셔야 해요. 좀 받아들이기 힘들지만 받아들여야죠. 이렇게 wave도 셀 수 있다라는 거
근데 어가 아니라 왜 on 썼죠? And because 왜? the word 80 starts with a vowel. 이름 들었어요? Because the word 80, 단어 80 있죠, 80. 80가 잘 생각해보면 E로 시작해요, vowel. 모음으로 시작해요, 그렇죠? I, U, E, O, I, E, O, U, E. 여러분, 이 단어는, 이 아이들은 모음이라고 불립니다. 이 아이들 앞에서는 어가 아니라 on 또는 n이라고 불러요. 어가 아니라 on이라고 해야 된다는 거 기억해주세요. 모음 앞에서 on. 되셨나요? 오케이, 좋아요. 자, 이 문장 잘 듣고 큰 소리로 따라 읽어볼게요. Rodrigo Coxa surfed an 80-foot... ...24.4-meter... ...high wave at Nazaré in Portugal. On November 8th, 2017. Rodrigo Coxa surfed an 80-foot, 24.4-meter high wave at Nazaré in Portugal on November 8th, 2017. All right, the next sentence. Mm-hmm. He was awarded with the Guinness World Record for the biggest wave ever surfed. 맞죠. He was awarded. 그는 상을 수상을 했어요. 자, 어디에서? With the Guinness World Record. 기네스 세계 기록. 우리도 기네스는 되게 익숙하잖아요. 그렇죠? 기네스 기록을 깼네 어쩌네 하면서 자, 이렇게 여기서 기네스 기록을 깼대요. 세웠대요. For 뭘 어떤 기네스 기록이요? The biggest wave, 가장 큰 파도요. Ever surfed. Ever 하면 이제까지라는 뜻입니다. 이제까지 서핑을 탔던 그 어떤 파도보다도 가장 큰 파도로 기네스 기록을 세웠다고 합니다. 와우, 정말 무섭지 않을까요? Isn't it scared? 그쵸? It must have been scary. 그쵸, 분명히 무서웠을 거예요. 그쵸, 되게 무서웠을 텐데 이분은 즐긴 것 같아요, 여러분. He was awarded with the Guinness World Record for the biggest wave ever surfed. He was awarded with the Guinness World Record for the biggest wave ever surfed. All right, the last sentence. Yeah. Winning the award for breaking the world record was the best day of my life, he said. Winning the award, 자, 깨는 거요, 또는 상을 타는 거요, for breaking the world record. 자, 뭐를, 뭐에 대해서, breaking the world record, 세계 기록을 깨는 거에 대해서 상을 받는 것, winning 하는 것은요, was the best day, 최고의 날이었어요, of my life, 내 인생에서, 라고 he said, 그는 얘기했어요. 그렇죠, 그러면 세계 1등이잖아요. Right. 아니, 반에서 1등만 해도 기분이 너무 좋은데, 그렇죠, 우리 둘이 중에 내가 1등해도 기분이 좋은데, 전 세계 그 많은 사람들 중에서 1등했다니까 얼마나 기분이 좋았겠어요, 그렇죠? 잠깐만 그거 내려놓고 이거 좀 보겠습니다. 자, 우리 winning, breaking, ing가 되게 많죠. 우리 문장을 쓰거나 여러분이 말을 할 때 ing를 정말 많이 붙이게 되는데, ing는 두 가지 뜻이 있다는 거 기억해 두셔야 돼요. Winning, 여기에서 우리 알고 있는 것처럼 뭐 받는 중인, 이런 하는 중인, 동작하는 중인이라는 뜻으로 쓰인 게 아니라 하는 것, 상을 타는 것은 기분이 좋았다. 상을 타는 것은 기분이 좋았다라고 해서 하는 것이라는 뜻이에요. 자, ing를 붙이면 하는 중인, 하는 것, 하는 중인, 하는 것. 두 가지 따라오고 있어요. 두 가지 의미가 있다는 거 기억하시고요. 자,
자, 아니 한번 예문을 얘기해 볼 테니까 여러분이 하는 중인으로 쓰였나? 하는 것으로 쓰였나? 맞춰보세요. 오케이, 첫 번째 예문. Okay, first example. 어? I am running. 뭘까요? 달리는 중인일까요? 달리는 것일까요? 그죠, 달리는 중인이겠죠. 나는 달리는 것예요 라는 뜻이 아니라 나는 달리는 중예요 라는 의미가 되겠죠. 오케이, 두 번째 예문 또. Or I like running. 아, I like running. 여기서 뭘로 쓰였을까? 나는 달리는 중 좋아해요, 달리는 것 좋아해요. 달리는 것 좋아해요 라는 뜻이죠. 자, 이렇게 모양은 똑같지만 문장 보면서 이게 무슨 뜻으로 쓰였나 알아낼 수 있을 거예요. 자, 오케이, 여러분 마지막 문장입니다. 더 큰 목소리로 따라 읽어주세요. Winning the award for breaking the world record was... 'The best day of my life,' he said. 'Winning the award for breaking the world record was the best day of my life,' he said. 하이 에브리원, 하루의 핵심 문법 두 개씩 콕콕 집어주는 그래머 클래스의 전나리 선생입니다. 자, 오늘의 첫 번째 그래머 포인트 부정관사 N인데요. 일단 예문부터 보도록 할까요? Rodrigo Coxa surfed an 80-foot high wave at Nazaré in Portugal on November 8th, 2017. 네, 로드리고 콕사라는 분이 2017년 11월 8일에 포르투갈에 있는 나자르라는 곳에서 80m 높이의 파도로 서핑을 했다라는 문장이죠. 자, 80피트라는 높이는 미터로 환산했을 시에 24.4m라는 어마어마 높은데요. 이것 때문에 기록을 세워서 상도 수상을 했다는 얘기죠. 자, 바로 여기에서 80feet 앞에 있는 an이 오늘의 주인공이 되겠습니다. 자, 영어에서는 셀 수 있는 명사 앞에 특정한 것을 가리키지 않는 일반적인 명사를 뜻할 때 a나 an을 앞에서 붙여서 사용을 하게 되는데요. 우리가 이런 것을 문법적인 용어로 부정관사라고 부르지요. 자, 학생 한 명을 얘기할 때 그냥 어떤 그 학생이 아니라 학생 한 명이라는 하나의 명사를 얘기할 때 우리가 그냥 student라고 하지 않고 a student 혹은 a student라고 얘기를 할 수가 있겠죠? 자, 컵이 하나 있네? 어, 이게 누구 컵이지? 컵이 하나 테이블에 있네? There is a cup. 해서 a cup 이렇게 붙여주는 겁니다. 자, 이럴 때 이러한 a를 부정관사라고 하는데요. 우리가 철자에 있어서 그리고 발음에 있어서 뒤에 나오는 명사가 모음으로 시작할 때, 모음 소리로 시작할 때 A가 이번에는 AN으로 변화되어야 된다는 사실이죠. 주의할 사항은요. 단순히 모음 철자뿐 아니라 발음, 즉 우리가 pronunciation 할 때 그 소리가 모음으로 시작할 경우에도 AN을 붙여줘야 된다는 사실이죠. 즉 철자보다는 소리의 중심으로 해서 an을 붙여준다는 것이 포인트인데요. 예를 들면 우리가 시간을 얘기하는 hour라는 표현이 있습니다. hour라는 단어는 h-o-u-r 이렇게 스펠을 쓸 수가 있는데 h 소리는 소리가 안 나는 silent sound가 되겠죠. 그래서 실제적인 소리는 hour 이렇게 모음으로 시작하는 소리가 납니다. 이럴 때 한 시간이라고 얘기한다면 an hour 이렇게 써야 한다는 것이죠. 자, 오늘의 문장에서는요. 80라고 아라비아 숫자가 쓰여 있는데요. 발음을 해보면 방금 선생님이 얘기한 것처럼 80라고 해서 모음으로 시작하는 소리가 났기 때문에 앞에 an이라는 부정관사를 써준 것이죠. 자, 오늘의 두 번째 grammar 포인트는 동명사가 되겠습니다. 동명사가 들어간 예문부터 살펴볼까요? Winning the award for breaking the world record was the best day of my life, he said. 자, 이렇게 수상을 한 후에 소감을 얘기했는데요.
winning the award for breaking the world record까지가 긴 주어 부분이 되겠습니다. 세계 기록을 깬 것으로 인해서 이렇게 상을 수상한 것이 내 인생의 최고의 날이었습니다. 라고 그가 말했습니다. 라는 문장인데요. 자, 동명사란 동사에 이렇게 ing를 붙여주어서 무엇 무엇 하는 것, 무엇 무엇 하기로 해석되며 명사처럼 사용할 때 쓰는 표현이죠. 자, 여기에서는 동명사가 두 개가 나왔는데요. 바로 winning과 breaking이 되겠습니다. 자, 동사 이기다, 상을 수상하다 라는 것을 수상한 것이라고 명사처럼 쓰기 위해서 winning이라고 해주었고요. 그 다음에 상을 탄 이유를 얘기하는 전치사 for 다음에 세계 기록을 깬 것이라는 동명사 구문인 breaking the world record라는 표현이 나와 있죠. 이렇게 동명사는 명사처럼 쓰이기 때문에 주어 자리, 목적어 자리에 나올 수가 있습니다. 특히 전치사나 동사 뒤에 목적으로 나올 수 있는데요. 오늘처럼 for라는 전치사 다음에 동사를 써줄 때는 반드시 동사에 ing를 붙여서 동명사도 만들어주는 것이 중요합니다. 예문을 한 번 더 보면서 체크해 보도록 할게요. 자, 상대방에게 나를 초대해 주어서 고마워요 라고 말할 때 어떻게 할 수 있을까요? 자, thank you를 썼고요. 고맙다는 것에 대한 이유로 for 쓸 수가 있습니다. Thank you for invite me 라고 하면 뜻은 통할지 모르지만 문법적으로는 오류가 있는 문장이죠. 자, 왜일까요? 전치사 for 다음에는 동사를 동명사 형태로 써주어야지 맞기 때문입니다. So, 맞는 문장은 그렇죠. Thank you for inviting me. 나를 초대해 준 것에 대해서 너에게 고맙게 생각해 라는 뜻입니다. Grammar class 문법 포인트 number 1. 부정관사 an. a나 n은 부정관사로서 특정한 것을 가리키지 않는 셀 수 있는 명사 앞에 붙입니다. 특히 an, 즉 n은 뒤에 나오는 명사가 모음 소리로 시작할 때 붙여주는 것이 맞습니다. Number 2. 동명사. 동명사는 동사에 ing를 붙여서 무엇무엇 하는 것 혹은 무엇무엇 하기로 해석하며 명사처럼 사용합니다. 이렇게 동명사는 주어 자리나 전치사 혹은 동사의 목적으로 나올 수 있습니다. classic 재미있고 유용한 표현들을 알려주는 Today's Expression 시간입니다. 자, 오늘은 또 어떤 표현 준비했나요? All right. Today's expression is a penny saved is a penny earned. A penny. 펜이는 진짜 조그만 돈이잖아. 10원, 20원 right. 이런 돈인데 a penny saved 뭐 1원, 10원 모으는 것은 안 쓰는 것은 is a penny earned. 10원 모으는 것이다. 10원 안 쓰면 10원 모으는 것이다. 무슨 말이죠? 돈 쓰지 말란 얘긴가? 그런 얘기인 거 좀 같기는 해요. 그렇죠? 돈 쓴 돈은 안 써야 되는 건가? 자, 여러분 오늘 돈 쓰지 말라는 내용인 것 같아요. 여러분 대화 속에서 구체적인 의미 한번 유추해 볼게요. Do you want to go for burgers? What's the occasion? My dad just gave me my allowance. Shouldn't you spend that wisely? It's not so much. A penny saved is a penny earned. 역시나 돈 쓰지 말라는 내용이었어요. 그렇죠? 자, 한 문장씩 한번 알아볼까요? 짠. All right. First sentence. Do you want to go for burgers? 햄버거 먹으러 가고 싶니? What's the occasion? 무슨 일 있어? Occasion 하면 일, 행사란 뜻이거든요. 왜 무슨 일이냐? 햄버거라니. My dad just gave me my allowance. 우리 아빠가 just 방금 gave me 주셨어. My allowance. 용돈을 좀 주셨어. Shouldn't you spend that wisely? 이런 친구도 있네요. Shouldn't you 해야 되는 거 아니니? Should you 해야 하니? Shouldn't you 해야 되는 거 아니니? 라고 부정으로 묻고 있죠. Spend that 그거 좀 써야 되는 거 아니? Wisely 좀
현명하게 써야 되는 거 아니야? 그러자. Well, it's not so much. 뭐 많지도 않아. 얼마 안 돼. A penny saved is a penny earned. A penny saved is a penny earned. 약간 말투게래요. 한 푼이라도 아껴야 되나 지금 뭐 하는 짓이냐 뭐 이런 거죠. 야 돈이야, 돈 쓰지 마. 돈 안 써야 아끼지. 아껴야 빌딩 사지. 티끌 모아 태산이지. 이런 내용이에요. 되나요? 그러니까 돈을 조금 함부로 쓰는 친구에게 쓰는 말입니다. 여러분 주변을 돌아보세요. 그러면 이거 얼마 안 돼. 야 이거 얼마 안 해. 천 원밖에 안 해. 야 이거 얼마 안 해. 500원밖에 안 해. 하면서 천 원짜리를 막 10만 원어치 사는 친구들 있어요. 그렇죠? 그러면 한 푼이라도 아껴야지. 한 푼이라도 아껴야지. 라고 충고해 주세요. 영어로 어떻게 한다고요? A penny saved is a penny earned. 한 푼이라도 아껴야지. 한 번만 더 해볼까요? A penny saved is a penny earned. A penny saved. 10원 아끼면 is a penny earned. 10원 버는 것이요. 안 쓰면 버는 것이요. 쓰지 마로. 이런 내용이 되겠어요. 됐나요, 여러분? 자, 그렇다면요. 우리 잔하고 제가 돈을 한번 팡팡 써볼게요. 함부로 써볼 테니까 여러분이 안 써야지, 돈은 아껴야지 라고 충고해 주시기 바랍니다. A penny saved is a penny earned. 준비되셨나요? Alright, 잠부터 돈 써주세요. Alright. Huh. Should I buy another game? It's only $1. 야, 나 이거 게임 또 살까? 이거 1달러밖에 안 하는데. 야, 돈은 시작. A penny saved is a penny earned. 표정부터 한심하다. 시작. A penny saved is a penny earned. 한 번만 더 해볼까요? A penny saved is a penny earned. Alright. 이번엔 제가 어리석은 얘기를 할지 좀 현명한 얘기를 할지 모르겠어요. 얘기해 주세요. I'm going to make dinner instead of eating out. 나 집에서 먹으려고 외식 안 하고. 오, 돈은 안 쓰는 거, 그치? 그거 맞아, 맞아. 어떻게 하면 될까요? A penny saved is a penny earned. 이때는 표정이 이게 아니라 오, 그래 한 푼이라도 아끼려는 거요. 대단한디 라고 얘기하는 거죠. 어떻게 하면 된다고요? A penny saved is a penny earned. Alright, 오늘 와우 English Class에서 준비한 건 여기까지예요, 여러분. 재미있으셨죠? 유용하셨죠? 많이 배우셨죠? 오케이, 좋습니다. 다음 시간에는 더 유용한 것들로 여러분 찾아뵐게요. 마지막 인사 한번 해볼까요? Alright, see you next time on Wow English Class. Bye-bye.